నువ్వు ఇలా బాధపడుతూ టైం వేస్ట్ చేసుకుంటే కుదరదు. ఇప్పటికే 4 ఏళ్ళైంది. ఇప్పటికైనా జరిగింది మర్చిపోయి కొత్త జీవితాన్ని మొదలుపెట్టు. డబ్బు అధికారం ఉన్నోడిని ఏమైనా చేయాలంటే తెగించాలి. అదే తెగించినోడిని డబ్బు అధికారం ఉన్నోడు కూడా ఏమీ చేయలేడు. నువ్వు ఇలా పిచ్చి దాంట్లో తిరుగుతూ ఉంటే నలుగురిలో తలెత్తుకుని తిరగలేకపోతున్నా. ఇది నా బాధ, నొప్పి నాకే కదా. అందుకే బాధితురాలు నేను, సాక్షిని నేను, జడ్జిని నేను, శిక్ష వేసేది నేను. इस तरह रोते रहने से जिंदगी नहीं चलेगी. पूरे 4 साल हो चुके हैं. बीती हुई बातें भूल जाओ, नई जिंदगी शुरू करो. पैसा और पद जिसके पास है उसका कुछ बिगाड़ना है तो बहुत हिम्मत चाहिए, और जो तुल गया उसे पैसा और पद कभी नहीं रोक सकते. तुम्हें ऐसे चेहरा लटका के घूमती रहती तो मेरा इज्जत जाता है. दुख मेरा है पापा, मुझे ही दर्द होता है, इसलिए शिकार मैं बनी, गवाह मैं खुद थी, इसीलिए जज बनी, सजा मैंने सुना दी. ప్రాబ్లమ్స్ ఎవరో వచ్చి సాల్వ్ చేస్తారా అని అనుకోవడం కన్నా మనకి మనమే సాల్వ్ చేసుకోవాలి అన్న పాయింట్ నాకు చాలా నచ్చింది. సొసైటీకి ఉపయోగపడే పాయింట్ కాబట్టి నాకు చాలా నచ్చింది అది. ప్లస్ నా టేస్ట్లో ఉన్న పాయింట్ అది. నాకు కూడా నాకు ఇట్లాంటివి చేయడం నాకు కూడా ఇష్టం బాగా. నాకు టీజర్ చాలా నచ్చింది. నాకు ఆ పాయింట్ బాగా నచ్చింది, వీళ్ళు తీసుకున్న పాయింట్ అది బాగా నచ్చింది నాకు. సో నా టేస్ట్ కూడా అలాగే ఉంటుంది. సొసైటీకి ఉపయోగపడేలా ఉంది. దీన్ని అందరూ ఎంకరేజ్ చేయాల్సిన పాయింట్ నాకు అనిపించింది, నా పర్సనల్ ఒపీనియన్ అది. ఈరోజు ఉదయం మధుర ఆడియో ఛానల్లో భూమి టీజర్ రిలీజ్ అవుతుంది, తెలుగులో అండ్ హిందీలో కూడా. Please do subscribe to Madhura Audio. Please subscribe to Madhura Audios. Please subscribe to Madhura Audio. Please subscribe to Madhura Audio. Please subscribe to Madhura Audio. Don't forget to subscribe to Madhura Audio.